พี่น้อง ซุมเจ้าเห็นโพสต์ต่อๆ กันมาบ่ ผู้นั้นก็โพสต์ ผู้นี้ก็โพสต์ ว่ารัฐบาลไทยใช้เงินปีละ 800 ล้านบาท เพื่อช่วยเหลือการศึกษา ให้ทุนการศึกษาให้กับเด็กน้อยเขมร ว่าซั่นว่านั่นน่ะ ป๊าด มันแม่นจั่งซั่นอีหลีติพี่น้อง คันเป็นจั่งซั่นอีหลีก็เป็นตาซังหลายเติบอยู่เนาะ บัดนี้นี่ ข้อยไปเห็นข่าวของช่องแจ็ค ศรีสุพังค์ ลาวว่าจั่งซี้ สว ซึ่งเป็นกรรมาธิการด้านการศึกษานั่นน่ะ เว้าในสภาพี่น้องเอ๋ย เปิดเผยตัวเลขที่รัฐบาลไทยใช้ภาษีปีละ 800 ล้านบาท เพื่อดูแลการศึกษาของเด็ก ทั้งเด็กกัมพูชาและต่างด้าวที่ผิดกฎหมาย ใช้เงิน 800 ล้านบาทเนี่ย เพื่อดูแลเด็กน้อยต่างด้าว คำว่าต่างด้าวมันก็มีหลายประเทศพี่น้องเอ๋ย ทั้งที่ถูกกฎหมายและผิดกฎหมาย โดยเฉพาะกัมพูชา กัมพูชาหลายหลาย แถมชายแดนน่ะ แถวชายแดนน่ะ มันมาเรียนหนังสือกับคนไทยแต่โคกๆ โรงเรียนก็เข้าโรงเรียนไทย ป่วยมาก็รักษากับโรงหมอโรงแพทย์ของไทย มันเป็นจั่งซี้เขมรน่ะพี่น้อง อย่าเว้าตั้งแต่ระบบการศึกษา ระบบสาธารณสุขก็ดูแลมันจนพอเหี่ยพอแหง มันก็บ่เห็นบุญเห็นคุณ อีพ่ออีแม่ข้อยเอ๋ย เว้าพื้นว่า 800 ล้านบาทนี่ ปีละ 800 ล้านบาทจัดการศึกษาให้ต่างด้าว แม่นอยู่ ต่างด้าวมันมีหลายประเทศพี่น้องเอ๋ย แต่ว่าที่เยอะน่ะ เขมร เขมรหลายคือสิตายนี่ ชายแดนเขมรนั่นน่ะ ต่างด้าวนั่นน่ะ มันมาเรียนนำไทย ไทยแต่โคกๆ ซุมบ่มีใบมีอะไร ทำไมมีบ้านติดกันกับความมาเรียนนำไทย ไทยก็ใจดีใช่ไหม ใจดีไปใจดีมา มันก็เลยอยากได้ดินไทย โอ้ย ซั่วไห้ซั่วซ้ำนำมาก่อน พระเจ้าก็เลยให้พิจารณาเรื่องนี้แน่ เอามาพิจารณาใหม่ดู มีความจำเป็นบ่ที่รัฐบาลต้องใช้เงินปีละ 800 ล้านบาทในการไปดูแลการศึกษาให้ต่างด้าวนั่นน่ะ ค่อยๆ เฮ็ดไป ค่อยตัดงบส่วนนี้ไป ขั้นตอนแรกตัดบ่ได้อีหลี ตัดซุมผิดกฎหมาย ซุมเข้ามาเรียนแบบผิดกฎหมายนี่ ตัดมันออกไปนี่นะ มันขว้ามมาเรียนซื่อๆ เนี่ย เฮียนติดกัน ดินติดกัน มันขว้ามถนนมาเรียนซื่อๆ เนี่ยนะ ขว้ามหลักเขตหลักแดนมาเรียนซื่อๆ ไล่ฆ่ามันกลับไป ซุมมาเรียนแบบผิดกฎหมายเนี่ย เพิ่นว่าจั่งซี้พี่น้องเอ๋ย ให้พยายามตัดปีละ 800 ล้านบาทเนี่ย ถ้าตัดไม่หมดจริงๆ ตัดพวกผิดกฎหมายมาแบบผิดกฎหมายก่อน พะนะว่านั่นน่ะ เรื่องราวมันก็เป็นจั่งซี้ล่ะ ก็เลยเป็นกระแสวิพากษ์วิจารณ์ว่า ป๊าด รัฐบาลไทยมาช่วยเหลือคักแท้ ช่วยเหลือปีละ 800 ล้านบาททางด้านการศึกษา อันนี้เฉพาะด้านการศึกษานะ ด้านสาธารณสุขนี่ยิ่งเยอะมากพี่น้องเอ๋ย ค่าหมอค่าแพทย์แพงคือสิตายนี่เนาะ มันขว้ามมามันสิได้เสียหยังพอจักบาทบ่ บ่มีเงินมันก็ขอลดนั่นลดนี่ซั่นตั๊ว จรรยาบรรณแพทย์จรรยาบรรณหมอก็ต้องรักษาให้เขาก่อนซั่นตั๊ว มันเป็นจั่งซี้ล่ะพี่น้องเอ๋ย ปานนั้นก็บ่เห็นบุญเห็นคุณ โอ้ย ประมาณละศูนย์ ซ้ำนี่ล่ะ เสียงเอ๋ยคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ